আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম সকাল থাকি। এই তো আজকে টাউনো যাইরাম, আজকে অনেক শপিং করমু। আমার পুরা ব্লগটা দেখতে থাকবা, আশা করি ভালা লাগবো। এই যে বাইরের ভিউটা, এখনকুর বাংলাদেশের ওয়েদারটা কি এত একটা সুন্দর। আমরার ইংল্যান্ডর ওয়েদার এখন তো আন্দার আন্দাইর, ঠান্ডা, মেঘ, সব সময় যেমন একটা ডিপ্রেশন ডিপ্রেশন লাগে বারেদি চাইলেও। আর আমার সোনার বাংলাদেশর দেখউক্কা, বারেদি চাইলে এখন এত সুন্দর ওয়েদার, গরমও নাই, ঠান্ডাও নাই। আর চতুর্দিকে এখন যেমন মেঘ উগনায় নানি, সব দিকে উগনা উগনা। আর ধানর দিন তো এখন আগন মাস, চতুর্দিকে মানষে আগন মাসর ধান কাটরা, ধান উকাইরা। এই যে জমিন অকল এক সাইডেদি খালি আর এক সাইডেদি ধান রইছে। আসলে কিতা বুঝাইমু, যেরা এই ফিলিংসটা আসলে বুঝতা পারইন, তারা বুঝতা পারবা যে আমি কিতা কইতাম চাইরাম। বাংলাদেশর যে একটা ফিলিংস আর কি। আলহামদুলিল্লাহ, আল্লাহ পাকর দরবারো লক্ষ কোটি শুকরিয়া। আল্লাহর যে নিরা, আল্লাহর হুকুম ছাড়া আসলে আমরার কিচ্ছু করার নাই, কেউরির কুনু ক্ষমতা নাই। আর এই তো ইটা আমরার আতুরর ঘর, যেরা চিনইন, আতুরর ঘরর বাজার ইটা। অনো আমরা উবাইছি, তো আতুরর ঘরর মাঝে সব সময় ইয়ে থাকে, ভেজিটেবল থাকে। আমি আইতে যাইতে দেখি, তে আমার গেছে এত একটা ভেজিটেবল বাংলাদেশর দেখলে আর কি, আমার এত সুন্দর লাগে। আমি সব সময় কই, জানো, কই সারা বাজারর সব ভেজিটেবল লইয়া যাইতাম গি। আর আসলে আমি কিনিয়া নেইও, আর নিয়া কত খাইবায়, কয়টা খাইলিবায়? আলহামদুলিল্লাহ, তারপরেও আল্লাহ পাকে খাওয়াইরা। অনেক মানুষ আছে দেশো গেলে খাইতেও পারইন না, অনেকর আছে মজা লাগে না বা রান্ধা অয় না। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমি এদিক দিয়া, সব দিক দিয়া আল্লাহ পাকে আমারে ভালা রাখছইন, আলহামদুলিল্লাহ। কেউরির নজর জানু না লাগে। এই যে মিষ্টি কুমড়া দেখউক্কা, দেখলে জান যায়গি। মিষ্টি কুমড়াও খাইছি, ছোট ছোট, চিংড়ি মাছ দিয়া, শুটকি দিয়া খাইছি। এই যে লুবি, কেউ কেউ লুবি, কেউ কেউ coin long beans coin, কেউ কেউ রামাই কইন। তো সবটাও কুনটা ছাড়ি কুনটা নিবায় আর কুনটা ছাড়ি কুনটা খাইবায়। তরকারি রান্দাত লাগলে এক লগে তারা ছয় সাতটা রান্দিলাইন। মানে আমি তো আসলে দুইটার বেশি তিনটা খাইতামই পারি না। তো কেউ কেউ আছে অতা তুরা হতা তুরা এতটা খাইতো পারে, আমি আসলে এতটা খাইতাম পারি না। আর এই দেখউক্কা একটা বাড়ি বিয়া মনে হয়, বিয়ার লাইটিং উইটিং আর গেটটা সিম্পল সিম্পল করি যে সুন্দর অইছে, আমার গেছে ভালাও লাগছে। ই সাইডর ভিউটা দেখলে এত একটা সুন্দর লাগে আর কি। আর আমি বেশিরভাগ বিকাল টাইমেও যেমন 2টা 3টা অলাখান, 3টা 4টায় বারইয়া যাই, সকালে আর যাই না। একবারে দুপুরর খানি উনি বাড়ির থাকি খাইয়া, এফিরা আমি জানি না কিতার লাগি বারে খাইতে আমার একটা ভালা লাগে না। যেমন অইন্যান্য ফিরা বারে যারা একটা এনজয় করি খাইছি, এফিরা বারে খাইতে আমার এতটা যেমন ভালা লাগে না, মজাও লাগে না, বুঝলাম না কেনে। এনিওয়ে, বাড়ির তো খানি মজা লাগের, আলহামদুলিল্লাহ। আর এই যে আমরার চৈত্রঘাটর ফুল, এত সুন্দর করি আর কি চৈত্রঘাটর ফুল, এত হাইফাই করি করা অর, এখনো কাম কমপ্লিট অইছে না। ফুলর উপরেদি অবশ্যই গাড়ি চলাফিরা করের, ফুল ওপেন অইগেছে, বাট এখনো কাম কমপ্লিট অইছে না। আর ইটা অইছে চৈত্রঘাটর বাজার। পুরা যে সময় কাম কমপ্লিট অইবো, তারা লাইট উইট লাগাইবা, খুব সুন্দর একটা ব্রিজ আসলে অইছে আমরার ই সাইডর লাগি। আলহামদুলিল্লাহ, এই যে দেখউক্কা, অনেক বড় করিয়া, অনেকটা জাগা থাকি শুরু করি অনেক বড় করিয়া ব্রিজটা করা অইছে। অনেক দিনর ইয়ে আছিল, এই ব্রিজটা ভাঙ্গা আছিল, তো ফাইনালি অইছে আলহামদুলিল্লাহ। এই তো দেখউক্কা, আমি কতদিন চাইছি নামিয়া রেকর্ড করতাম, আর নামা আর অয় না আসলে। তো গাড়িত থাকিয়া থাকিয়া কররাম আর কি, কই আমার ভিউয়ার্স অকলর লগে শেয়ার করমুনে। দেখউক্কা কত বড় করিয়া তারা করছইন। আর এবাদি লাইট উইট দেওয়া অইবো, যেলাখান আমরার সিলেট যাইবার সময় একটা সেলফি ব্রিজ থাকে, সবে মাতরা ইটারেও বানাইলিবা মানষে টিকটক ব্রিজ করিয়া, টিকটক করিয়া ভরাই ফালাই দিবা, আগামীতে দেখতা পারবা সবে। এখন আইছি আমি বেতর সোফা কিনাত। আমার বেলকনির লাগি বেতর সোফা কিনতাম, তে অউ শপর মাঝে আরো দিন আমি দেখিয়া গেছলাম, আমার গেছে খুবই ভালা লাগছে। তো আজকে আবার আইছি, তো দেখি কুনটা কিনি। আসলে আমার ঘরর শপিং ফুরাইতো নায়, যত লাগাইবা অত তো লাগবো। আর আমি তো ইটা ব্যাপারে একটা ক্রেজি মানুষ, ঘর সাজাইবার লাগি। এখন এফিরে আইয়া বাক্কা কয়েকটা জিনিস ইয়ে করছি। আর এই তো দেখউক্কা, বেতর যে ট্রে বানানি অইছে, কতটা সুন্দর লাগের। ওটা ট্রে নি? দেখাও চাইন। ছোট ছোট জিনিস সুন্দর লাগে। বেবিন্তর দুলনা যে সুন্দর লাগে। ইটার প্রাইস কত? এটা? এটা 5500। কথা কম আছে। যে সুন্দর, দেখি তো, এটা তো, এটা তো। বেশ সুন্দর না নি? সাইকেল, ইয়ে। এটার প্রাইস কত? এটা? এটা আমার 320 টাকা। পালকি? সুন্দর তো। কত? আস্তে আস্তে দেশর জিনিস উঠি যারগি, আর অখন আখতা দেখলে ভালা লাগে। আমরা কোনো রকম করে রাখছি, আমরা আখতা রাখি দেবো। ইটা কিতা? ইটা চুরিত অইবা স্ট্যান্ড নি? ইটা বড় অই গেছে। আর নরমালি একটা আছে, ওটা বানাই, এমনি না। আরে মাঠে মাঠে নিবা, একটু ছোট সাইজের। তো বানাই যেন আমি নিমুনে। লন্ডন নিতে পারবা। আচ্ছা, ওকে। চেয়ার ধরছইন না? ও, টেবিল ধরছইন, ইয়ো সুদ্ধা। গ্লাস। গ্লাস সুদ্ধা, 2200 টাকা। দিয়াও দেইন তো। গ্লাস আলাদা কিনে, গ্লাস আলাদা কিনে লাগে। এটা তো, গ্লাস তো আমরা বানাই। আর 3500 টাকা। হাত দিয়ে মাখাইনি। হাত দিয়ে। হ্যাঁ? হাত দিয়ে মাখাইব নি বা? কথা। না, আমি চাটনি খাইতাম না। খালি চিতল পিঠা খাইমু। খালি চিতল পিঠা গুড় দিয়ে খাইবি। বাবা, এটা তো সুন্দর। তারা ওটা লোয়ারির মাঝে বাক্কা সুন্দর হয়, না নি? দেখি, এটা উঠলো সাইন, দেখি কিলাখান। ক্লিন আছে। আমি চাটনি নিতাম না রে ভাই। আপনার চিতল পিঠা না ভাপা পিঠা? চিতল পিঠা। একটা দিন চাইন দেখি। শস্য নাই। ম্যাগি দিব? চাটনি? না, গুড় দি দিল। তারা খাই যায় না, তার কম খায়। তা হাত দি দিরা কেনে, অনে একটা চামচ রাখইন না নে। এটা আপনার চামচ দিয়ে দেন, আপনি ভাপা পিঠা বানান না। আমারে বটাল দাও ভাই। কয়টা নিবে? কয়টা তোমার? সকালে এই মাত্র। হ্যাঁ। দেখো বাবা, এটা। 10। দুই চুলা না হয়ে যাবে। তারা কত সুন্দর করে কুয়েক কুয়েক করে নিরা। হয়, হয়। কত সুন্দর লাগবে। গ্লাভ লাগাইয়া কাম করো, সবচেয়ে আরো ভালো হইব। আগুন ধরানো দরকার, কত সুন্দর লাগবে। গ্যাসও লাগে না, কিছু লাগে না, লাকড়ি দিত না নি? কয়লা। কয়লা দি। কয়লা, কয়লা। কয় মিনিট রাখো? এটা আপনার পা বুঝতে লাগে মনে আছে 10 মিনিট লাগতে পারে, 2 মিনিট লাগতে পারে, 1 মিনিটে দুইটা বানান যায়। আপনার দেশের বাড়ি কই? এটা কি? এটা কি? কিশোরগঞ্জ। আর এটা কত করে? না ভাই, এটা 600 না। ছোট ছোট এটা। আর কি ভাই কত? 800। ইটালি নেবো না। বড় বন্ধু। ওই দেখো, ওই দেখো। এটা মাইনাস, এটা মাইনাস। দেখো। তো এই আছিল আমার আজকের ব্লগ। যতটুকু পারছি শেয়ার করছি, আশা করি সবার গেছে ভালা লাগছে। আর এটা তো আমরার সবার প্রিয় পশ্চিম বাজার, তো আমার গেছে ভালা লাগে আসলে মাছ সবজি ওটা দেখিয়া কিনতে আমার গেছে ভালা লাগে। তো আমি আমার ভিউয়ার্স সকলর লগে শেয়ার করতে আর ভুলি না। তো সব ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ।